สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ คลิปนี้เป็นของฮานอยเนาะค่ะ ฮานอยออกทุกวัน รูดสามนอยค่ะ เจ๊ปากแดง ที่ผ่านมาวันที่ 27 เนาะค่ะ เจ๊ปากแดง เพิ่นเข้าไปรอบนึงอยู่ค่ะ เจ๊ปากแดง เดินอยู่เนาะ เจ๊ปากแดงนี้เดินทุกวันค่ะ แนวทางของเพิ่นขยันเดินเนาะค่ะพี่น้อง เอฟซีเจ๊ปากแดงเป็นจั่งใดแหน่ รูดสามนอยนำเจ๊ปากแดงบ่ค่ะ ได้บ่ โชคหมานนำเจ๊ปากแดง อันวันที่ 27 วันที่ 27 โชคหมานนำเพิ่นบ่ค่ะ ได้ก็คอมเมนต์มาแหน่เด้อ 36 ปกติค่ะ รอบปกติ 36 ตรงๆ ล่าง สามตัวเนาะค่ะ 519 เพิ่นเข้าไปรอบนึงเนาะ เจ๊ปากแดง ก็ถือว่าเดินอยู่เนาะพี่น้อง เอฟซีเพิ่นผู้ที่ชอบแนวทางของเจ๊ปากแดง เพิ่นเคยตามกัน ถ้าได้ก็ดีใจนำเนาะค่ะ เพื่อโชคหมานได้ตาม โชคดีนำเจ๊ปากแดง รูดสามนอยก็ดีใจนำค่ะ ดีใจนำ มาไปต่อมื้อนี้ค่ะ วันที่ 28 เนาะ ฮานอยออกทุกวันค่ะ ออกทุกมื้อ ฮานอย วันที่ 28 แล้วของเจ๊ปากแดงค่ะ เอฟซีเจ๊ปากแดงเตรียมแคปหน้าจอ ถ้าจะไปต่อเนาะค่ะ ไปต่อรูดสามนอยเนาะ รอบแรกก็พิเศษค่ะ พิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง วีไอพี 1 ทุ่มครึ่งค่ะ ฮานอยออกทุกมื้อ มาไปรูดสามนอยกับเจ๊ปากแดงค่ะมื้อนี้ เอฟซีของเพิ่น คันมีผู้ตาม จับตามองค่ะพี่น้อง รูดสามนอยมื้อนี้ของเจ๊ปากแดง วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 2 6 กับ 2 สองตัวสี่หาง 62 61 27 28 เบิ้ล 66 22 ค่ะ สามตัวสามหาง 627 261 228 ค่ะ วิ่งรูดเพิ่นเด่นที่ 6 เน้นสองหางค่ะ 62 กับ 27 สามตัวเน้นหางเดียวค่ะ 627 แคปหน้าจอค่ะ ใครจะไปต่อกับเจ๊ปากแดงเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เป็นเพียงแนวทางค่ะ รับชมรับฟังเป็นเพียงแนวทาง ชอบก็จัด ขัดก็ผ่านเนาะ อ.น้อยนำโชคค่ะ อ.น้อยนำโชควันที่ 27 สองตัวไม่เดิน สองตัวเพิ่นบ่เข้าบ่มาเนาะค่ะ อ.น้อยนำโชค กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง อ.น้อยนำโชควันที่ 28 รูดสามนอยค่ะ รูดสามนอยสามรอบเนาะ ฮานอยออกทุกวัน เอาวิ่ง เพิ่นให้มาวิ่งรูด 3 กับ 1 ค่ะ สองตัวสี่หาง 32 31 14 15 ค่ะ เบิ้ลจะมี 33 กับ 11 สามตัวสามหาง 314 132 115 ค่ะ วิ่งรูดเพิ่นให้มาเด่น 3 รอง 1 ค่ะ อ.น้อยนำโชค เด่นที่ 3 รองที่ 1 สองตัวนี้เพิ่นเน้น 31 กับ 15 เด้อค่ะ สามตัวหนึ่งหาง 115 มีไผชอบ จะไปรูดสามนอยนำ อ.น้อยนำโชคอะ แคปหน้าจอค่ะ ถ้าไปรูดนำเพิ่นสามนอยสามรอบเนาะค่ะ สามรอบ ชอบก็จัด ขัดก็ผ่าน แคปหน้าจอค่ะ ใครจะไปต่อกับ อ.น้อยนำโชคเนาะ ต่อไปค่ะ ต่อไป เจ เจ๊ตาพารวยค่ะ ของเจ๊ตาเองค่ะพี่น้อง เข้าไปอยู่รอบหนึ่ง ของเจ๊ตาเข้าไปรอบพิเศษเนาะค่ะ พิเศษ 214 บนสองตัวเนาะ 41 ค่ะ บนสองตัว เข้าไปรอบหนึ่งอยู่ ถือว่าเดินแหน่จักหน่อยเนาะพี่น้อง อ้าว สามน้อย รูดสามน้อย มื้อแลง ไผจะไปต่อกับเจ๊ตา ลุ้นเบิ่งเนาะค่ะ พิจารณาเบิ่ง รูดสามน้อยกับเจ๊ตาพารวย ไผจะไปต่อ เตรียมแคปหน้าจอ ซ้อมๆ เบิ่งมื้อแลงเนาะค่ะ มื้อนี้วันที่ 28 ไปใหม่เนาะ ไปต่อวันใหม่แล้วเนาะค่ะ รูดสามน้อยมีทุกวันค่ะ ในช่องของเจ๊ตาพารวยเนาะ วิ่งรูดค่ะ เจ๊ตาให้ 2 กับ 1 ค่ะ 2 กับ 1 สองตัวสี่หาง 24 23 18 19 ค่ะ เบิ้ล 22 กับ 11 สามตัวสามหาง 218 123 124 วิ่งรูดเด่น 2 ตัวเดียวเด้อค่ะ เจ๊ตาให้เด่น 2 ตัวเดียว รองที่ 1 ค่ะ รอง 1 สองหาง เน้นสองตัว 24 18 ค่ะ สามตัวเน้นหนึ่งหาง 124 ค่ะ 124 ค่ะพี่น้อง แคปหน้าจอ ไผจะไปต่อกับเจ๊ตาเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ชอบก็จัด ถ้าขัดก็ผ่านไปเนาะค่ะพี่น้อง ถ้าเอฟซีใหม่เข้ามา เพิ่งเข้ามาเห็นเนาะค่ะ ในคลิปของเจ๊ตาพารวยเนาะ แนวทางของฮานอยเนาะค่ะ ถ้าบ่ทันกดติดตาม ฝากกดติดตามค่ะ กดหัวใจ เป็นกำลังใจให้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปของเจ๊ตาเนาะ ถ้าชอบก็จัดค่ะ ถ้าขัดก็ผ่านไป เอาต่อไปค่ะ ต่อไป กราบขอบคุณขอบคุณหลายๆ ค่ะ เอฟซีที่เข้ามากดติดตามเจ๊ตาเนาะค่ะ ผู้เพิ่นมาใหม่ กราบขอบพระคุณเป็นอย่างสูง ฮานอยค่ะ แนวทางพ่อเก่ง บ่เข้าเนาะค่ะ บ่เดินวันที่ 27 หลุดแล้วหลุดเลย ก็หลุดไปอยู่ค่ะ ก็สองตัวก็มาอยู่เนาะ สามรอบเนาะค่ะพี่น้อง ก็ 4 กับ 7 สองตัวบ่เข้าเนาะ เจ๊ตาเป็นกำลังใจให้ค่ะ แนวทางพ่อเก่งเป็นกำลังใจคือเก่า กราบขอบบุญขอบคุณที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ที่ให้แนวทางมา เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุดเนาะ กราบขอโทษขออภัยแทนแนวทางพ่อเก่งค่ะ ถ้าแนวทางเพิ่นบ่เดินเนาะค่ะ บ่เข้า บ่มาเนาะ ขออภัยแทนพ่อเก่งค่ะ วิ่งรูดสามน้อยค่ะ สามน้อย วิ่งรูด 4 กับ 0 ค่ะ 4 กับ 0 สองตัวสี่หาง 40 03 46 07 เบิ้ล 44 กับ 00 ค่ะ สามตัวสามหาง 046 007 403 ค่ะ วิ่งรูดเด่นที่ 4 รองที่ 0 เน้นที่ 40 กับ 46 ค่ะ สามตัวเน้นหางเดียวค่ะ หางเดียว 046 ชอบกะจัด ขัดกะผ่านค่ะ กับแนวทางพ่อเก่ง รูดสามน้อย ฮานอยออกทุกวันเนาะค่ะ ทางช่องของเจ๊ตา ก็จะมีรอบพิเศษ ปกติ วีไอพีค่ะ สามรอบเนาะ พิเศษก็ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง วีไอพี 1 ทุ่มครึ่งเนาะค่ะ อ.สมใจค่ะ อ.สมใจ เข้าไปแต่วิ่งรูด 1 กับ 6 เนาะค่ะพี่น้อง อ.สมใจ กราบขอโทษขออภัยแทน อ.สมใจค่ะ ที่แนวทางเพิ่นบ่เข้าเนาะค่ะ บ่เดิน มื้อวานนี้วันที่ 27 ไม่มาเนาะค่ะ มาไปใหม่มื้อนี้ค่ะ กับ อ.สมใจ เจ๊ตาให้กำลังใจเด้อค่ะ แล้วก็กราบขอบบุญขอบคุณที่เอาแนวทางมาวางทางช่องของเจ๊ตา แนวทางของฮานอยเนาะค่ะ รูดสามน้อยค่ะ มาไปต่อมื้อแลง ไปต่อมื้อแลงกับ อ.สมใจเนาะค่ะ วิ่งรูด 5 กับ 7 ค่ะ 5 กับ 7 สองตัวสี่หางค่ะ 59 58 73 72 ค่ะ เบิ้ล 55 77 สามตัวสามหาง 573 758 557 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน 5 กับ 7 เนาะค่ะ เด่นเท่ากัน สองตัวเน้นที่ 59 กับ 58 ค่ะ สามตัวเน้นหางเดียว หางเดียวค่ะ 758 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะ คลิปนี้ก็ขอกราบขอบบุญขอบคุณเอฟซีทุกท่านค่ะ ที่เข้ามารับชมรับฟังเนาะ ขอให้พี่น้องโชคดีกับรูด 3 หน่วยมื้อแลงเนาะค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ